แทบขาดใจ บ่เคยคิดว่าสิลืม ตราบจนวันสิ้นใจ ถือเป็นบุญของน้องแต่ปางก่อน มีวาสนาได้ร่วมซ้อน พญาอ้ายแค่เศษฝัน ครับ คันร้องเพลงสั้นๆ น่ะมันม่วนครับ แต่ว่าร้องยาวหลายมันก็สิกลายเป็นบ่ม่วน เพราะว่าเฮาว่านักร้อง เฮาไปฝึกปอดมาแม่นบ่ครับ เพียงเฮ็ดหยังสั้นๆ น่ะส่งง่ายครับ ส่งดูดีครับ แต่ว่ายังสู้เฮ็ดยาวๆ บ่ได้ครับ เฮ็ดเต็มที่ดีกว่า พันธุ์มันก็คือกันครับ มันบ่มีพันธุ์ใดที่ดี 100 เปอร์เซ็นต์นะครับ ทุกพันธุ์มีเปอร์เซ็นต์แปงเบิด เพราะฉะนั้นกรมวิชาการเกษตรบ่รับรองสายพันธุ์ให้ครับ แต่มันสิมีหลายมีน้อย แล้วก็มีตอนอายุเท่าใดมากกว่าครับ แต่ข้อดีแต่ละพันธุ์มันต่างกันครับ เพียงคนนี่ครับ หล่อสไตล์เกาหลีบ่ หรือว่าหล่อสไตล์เกาหลัง หรือว่าหล่อสไตล์เกาเหลา เซ็นแล้วบ่จ่าย แม่นบ่ครับพี่น้อง